아 썩었죠? 썩었어. 썩었어. 나무가 죽으면 송사가 죽습니다. 바람 쩔니까 부러졌네. 저게 다 큰거 있네요. 다 썩었네. 다 썩었네. 잘 썩었습니다. 3개 있네. 다 썩었네. 아깝다. 갑니다. 제가 왜 높은 데를 좋아하는지 아세요? 높은 데를 특히 배 먹고요. 벌레 없어요. 벌레 없어요. 진드기 같은 거 없어요. 높은 데를 좋아합니다. 제가 한 여름에는 대세 있으면 높은 데를 가요. 시원하고 또. 안 해요. 송상왕. 새끼 새끼 새끼. 쪼끄매요. 안 땁니다. 너무 너무 쪼끄매. 안 땁니다. 눈 바꿔갑니다. 아 시원하다. 발견 쓸만한 거 송상왕. 쪼끄매요. 반갑다. 잘 말랐겠대. 따라하네요. 쪼끄매요. 쪼끄매요. 송상왕. 이러면 쓸만하죠? 어? 쓸만하죠? 색깔 좋죠? 퉁퉁도 잘 버리죠? 감사합니다. 잘 말랐어요. 아주 가벼워요. 좋아요. 오케이. 오케이. 저 앞에. 아 이건 저. 자우만 말고 있거든요. 오늘 말고 안 따죠? 자. 저거 보이죠? 저 송상왕. 썩었을까? 안 썩었을까? 나무가 죽었는데. 그러면 썩을 환경이 많거든요. 보자. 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 안 썩어라. 안 썩어라. 안 썩어라. 안 썩어라. 오케이. 쓸만합니다. 그죠? 이쪽 면에. 자 갑니다. 송상왕. 다행히 안 썩었네요. 다행히 안 썩었네요. 나무가 죽었어요. 다행히 안 썩었어요. 그리고. 아 크다. 엄청 큽니다. 한번 따 보겠습니다. 조작건아. 하. 다행히 안 썩었네요. 나무가 죽었어요. 우았차. 엄청 큽니다. 으아아아아아악. 그 뒤에 또 있어요. 같이 따야 돼요. 깨지지 막. 깨지 막게 안 되니까. 오케. 어어어. 야찜. 보자. 우와 크다. 으아아으아아아악. 큽니다. 색깔 이렇게 닫고잉. 좋습니다. 그냥 가져갑니다. 오우 이거 무게 상당해요. 위에 눈도 있어요. 헿. 가져갑니다. 자. 그럼 가서 발견. 송상왕 두개. 하나 둘 상태 괜찮은거 같아요 다행히 안죽어요 나무가 죽은땐 다 살아있습니다 다행히 다갑니다 이건 별로 안높아요 봅시다 상태봐요 상태 자 이러면 안쓰는겁니다 이쪽에 살아있잖아요 안쓰는거에요 좋고 자 그림도 봅시다 이놈 더 커 아 이놈 더 커 그죠? 안쓰는거에요 자 또 저기작가 뭐가있나요 다행히 있죠 송상왕 오케이 좋습니다 색깔 이놈 더 커 이놈 크다 이놈 더 커 이놈 더 커 텅텅한데요 텅텅해요 아 좋습니다 가져갑니다 텅텅합니다 보세요 송진 송진목과 사는 송진은 약입니다 송진목과 사는 신분이 별로 없습니다 자 가져갑니다 큰 놈 발견 사망버서 엄청 큽니다 따갑니다 따 볼까요 와 엄청 커요 다장나 사망요 그 따는 따가야지 와 크다 이야 좋다 그죠? 오케이 보이시죠 하나 저 위에 두개 아 송상왕 딱합니다 왔습니다 저 위에꺼 밑에꺼 쓸만한데요 저 위에꺼 보세요 네 썩었어요 이런거 팔면 안돼요 이거 썬거에요 이거 썬거에요 이런거 썬거에요 썬거에요 이런걸 막 송상왕으로 팔던데 그럼 안됩니다 색깔 맛이 갔죠 아니 안해도 다갖고 벌려먹어도 다갖고 썬거에요 썬거에요 버립니다 갑니다 자 또 말게요 송상왕 아 지금 오늘 송상왕은요 덜 말랐어요 안 무겁지도 않아요 다 말랐어 다 말랐어 좋아요 다 같이 갑니다 오늘 딱 갑니다 오늘 딱 갑니다 1 1 2 2 2 2 2 3 2 2